వెల్కమ్ టు మై ఛానల్ మనీస్ హోమ్ అండ్ కిచెన్. ఈరోజు అయితే జలుబు దగ్గు రెమెడీ మంచి రెమెడీతో మేము ముందున్నానండి. అయితే ఫస్ట్ 2 తమలపాకులను తొడమే తీసేసి పెట్టుకున్నాను. ఈ తమలపాకు జీర్ణం చేయడంలో చాలా సహాయపడుతుంది. తర్వాత ఎర్ర ఉల్లిపాయ తీసుకున్నాను. ఎర్ర ఉల్లిపాయ 1/4 పార్ట్, అంటే ఒక చిన్న ఎర్రగడ్డను తీసుకున్నట్టయితే దాంట్లో 1/4 భాగం తీసుకోవాలి. ఈ ఎర్ర ఉల్లిగడ్డ దగ్గుని కఫంని పోగొడుతుంది. తర్వాత 2 ఎల్లిపాయలు వేసుకోవాలి, పొట్టు తీసిండేటివి. ఇది దగ్గు పోగొట్టడంలో సహాయపడుతుంది. పూర్వకాలంలో దగ్గు వస్తే 2 ఎల్లిపాయలు తిను అనేసి అంటుంటారు కదా పెద్దవాళ్ళు, కాబట్టి ఇది చాలా మంచి చేస్తుంది అనమాట. తర్వాత తులసి ఆకుల గురించి మనకు బాగా తెలుసు. తులసి ఆకులు జలుబు పోగొట్టడంలో బాగా సహాయపడుతుంది. అలాగే నల్ల మిరియాలండి ఇవి. నేను 4 నల్ల మిరియాలను తీసుకున్నాను. ఈ నల్ల మిరియాలు జలుబు పోగొట్టడంలో సహాయపడుతుంది. మనం చారు కూడా చేసుకొని తాగుతుంటాం. జలుబు వస్తే నల్ల మిరియాల చారు ఎక్కువగా చేస్తారు. అలాగే ఇది కస్తూరి గుళికలు. ఈ కస్తూరి గుళికలు మెంతాల్ ఫ్లేవర్ ఉంటుంది. ఈ మెంతాల్ ఫ్లేవర్ చాలా బాగుంటుందండి. ఇది దగ్గు పరిచయం రెండింటిని పోగొడుతుంది. చిన్నపిల్లలకు వేస్తారు, కాకపోతే మనం కూడా తినొచ్చు, పెద్దవాళ్ళు కూడా తినొచ్చు, బాగుంటుంది. కాకపోతే ఎక్కువ మోతాదులో ఏది తీసుకోవడం మంచిది కాదు. కాబట్టి మనం రెండే గుళికలు తీసుకుంటున్నాము. ఇవి అండి 2 గుళికలు. ఇవి మెంతాల్ ఫ్లేవర్ ఉంటాయి. ఇవే కస్తూరి గుళికలు. చాలా టేస్ట్ ఉంటాయి, బాగుంటుంది. కఫం పరిచయము దగ్గు పోగొడుతుంది. ఇది యాక్చువల్లీ చిన్నపిల్లలకు వాడతారండి, పెద్దవాళ్ళు కూడా వాడచ్చు, చాలా బాగుంటుంది. తర్వాత కండ చక్కెర లేదా కలకండ తీసుకోవాలి. ఇది శరీరంలో వేడిని తగ్గిస్తుంది. ఇవన్నీ తీసుకొని ఇలా మడత పెట్టేసుకొని కొరికేసి తినాలండి. నమిలేసి బాగా తినాలండి. తిన్న తర్వాత కొంచెం గోరెచ్చని వాటర్ తాగాలి. కొద్దిసేపు అయినాక బాగా ప్యూర్గా మింగినాక కొంచెం గోరెచ్చని వాటర్ తాగితే కఫము, దగ్గు, జలుబు అన్నీ పోయేస్తాయి. అంతా మనకు బయటికి వెళ్ళిపోతుందండి. ఈ రెమెడీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోద్దండి. థ్యాంక్ యూ.